ފާހަގަކޮށްލަން ބޭނުންވަނީ ގައުމެއްގެ ނިސްބަތުން ތައުލީމީ ދާއިރާ އަދި ސިއްހީ ދާއިރާއަކީ ވަރަށް މުހިއްމު ދެ ދާއިރާއެއް. އަދި އަޅުގަނޑުމެންނަށް މި ސަރުކާރުން މި ދެ ދާއިރާއަށް ވަރަށް އިސްކަން ދެއްވާތަން އެބަ ފެނެޔޭ. މި ހާއްސަކޮށް މުވައްޒަފުން ނެގުމުގަ ވެސް ތައުލީމީ ދާއިރާޔާ ސިއްހީ ދާއިރާޔަށް ވަރަށް ރަނގަޅު ހެޔޮ ބަދަލުތަކެއް މި ސަރުކާރުން ގެންނަވަމުން ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމަ އެގޮތަށް ވަޒީފާ ނެތިފަ ތިބި ވަރަށް ގިނަ ބަޔަކަށް ވަޒީފާގެ ފުރުސަތުތައް ހޯދަ ދެއްވަން މި ސަރުކާރުން ކުރައްވާ މަސައްކަތްތައް ވެސް ފާހަގަކުރަން. އަޅުގަނޑުމެން މި ދާއިރާތަކަކީ އަބަދުވެސް ހެޔޮ ބަދަލުތައް ގެންނަން ޖެހޭ ދާއިރާތައް، ކުރިއެރުންތައް ގެންނަން ޖެހޭ ދާއިރާތައް. އެއީ ހާއްސަކޮށް ތައުލީމީ ނިޒާމު ހަރުދަނާވަމުން ދިޔުމަކީ އެއީ ގައުމުގެ ޒުވާން ޖީލު، ގައުމުގެ މުސްތަގްބަލް އިތުރަށް އުޖާލާވެގެން ދާނެ ކަމެއް. އެކަމުން އަޅުގަނޑުމެންނަށް މި އަދުގެ ސަރުކާރުން އެބަ ފެނޭ ހަމަ ކިޔެވުމުގެ ފުރުސަތުތައް ވެސް، ސްކޮލަރޝިޕްގެ ފުރުސަތުތައް ވެސް، ހިލޭ ޑިގްރީ ޕްރޮގްރާމް ވެސް، މި ހުރިހާ ކަންތައްތަކެއް ވެސް ކުރިއަށް ގެންދަވާ ތަން. މި އަޅުގަނޑަށް ވަރަށް އުއްމީދު އެބައޮތް ހަމަ ސިއްހީ ދާއިރާގަ ވެސް ސިއްހީ މަރުކަޒުތައް ބިނާކުރުމާ، ހޮސްޕިޓަލްތައް ބިނާކުރުމާ، މި ތަންތަން މަރާމާތުކުރުމާ އަދި ސްކޫލްތައް ވެސް މަރާމާތުކޮށް، މި ސްކޫލްތައް ބިނާކުރުމާ، މި ކަންތައްތައް ވެސް ހަމަ ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރިއަށް ދާތީވެ، އަޅުގަނޑަށް ވަރަށް އުއްމީދު އެބައޮތް ހަމަ މި ސަރުކާރުގަ މި ކަންކަން ކުރިއަށް ގެންގޮސް، މި ތައުލީމީ ދާއިރާޔާ ސިއްހީ ދާއިރާޔަށް ވަރަށް ރަނގަޅު ހެޔޮ ބަދަލުތަކެއް އިންޝާﷲ އަންނާނެ ކަމަށް.